เฮามากึ๊ดเอาวิธีหาตั๋วรอดมา กระต่ายเฒ่าก็ถามละ โอ้ เฮานี่มีวิธีละ กองมันมา เฮาจะวิดวิ่งอะกะ อย่ามาใก้เฮา เฮาจะวิ่ง แล้วป๋าก่อลอจะเยียะอย่างใดนี่ แข้งก็บ่มี ขาก็บ่มี แขนก็บ่มีนี่ เยียะอย่างใดอ่ะ โอ้ คนเฮานะ เถิงยามนั้นนะ ขอหื้อมีผญาปัญญาเต๊อะ มันตึงจะได้ป๊นตึงหมดอะ ต้านบ่ต้องอันนี้ข้าละ บ่ต้องห่วงข้าละ เอาต้านเต๊อะ อี้นะ ขณะนั้นเอง ส่วนจายคนนั้นก็ปิ๊กคืนมายังบ้าน ขึ้นเฮือนมา หันป๋าตั๋วใหญ่ ป๋านั้นก็ดิ้นตั๋วเก่าเนาะ ครับ ก่อนหน้านั้นตกอยู่น้ำขี้มา มีขี้เปอะ ขี้เลิกเปิกปักจานน่ะเนาะ เปิ้นเอาซั่วน้ำอย่า แม่นครับ จานถ้าเป๋นคุ้มบ่าเดี่ยวเปิ้นฮ้องว่าหยัง มันอยู่บนบ้านเนาะ จานเปิ้นเอาไว้สำหรับ ดาดฟ้า ประมาณนั้น คล้ายๆ ดาดฟ้า เอาไว้ ครับ แต่ก่อนนี่คนบ่าเก่านี่เปิ้นเอาไว้หุงหาอาหารก็ทำฮะ ครับ ทำครัว จาน ทำหยังอยู่ฮะ เปิ้นฮ้องว่าจาน ก็คล้ายๆ ห้องครัวอยู่ติดบ้าน ครับ ก็หะลงหะอีกอะ ป๋าก็ดิ้นตกใส่น้ำขี้มาหั้น ก็หาเป๋นเปอะตม นายพรานเข้ามาหันก็เอาป๋าเนี่ย ก๋ำป๋าเนี่ยไปสู่ตี้ต้าน้ำวังกว้าง เพื่อจะเอาป๋านี่ไปส่วยไปขัดสี ซึ่งป๋ามันก็แป๋งกระด้างเกิ๊กเดิ๊กนี่แหละ นึกว่าต๋ายแล้ว บ่ากองว่าก๋ำผ่อ โอ้ ป๋าต้วงหาใจ๋ ดิ้นสุดชีวิตหลุดออกจากมือนายพรานไป ก็เอาชีวิตรอดไปได้ ป๊นจากมีดคมของนายพราน แล้วก็ขณะนั้นเองนายพรานก็เสี้ยงปัญญา ก็ก๋ำมีดคมหั้นน่ะ ฝนมายังดีอะ จะเอากระต่ายเนี่ยหลาบ ยังมีกระต่าย กระต่ายก็เข้าใจ๋ลุกเร็วไว หล่นเข้าเต๋าไฟมาน่ะ อ๋อ ขณะนั้นมันก็ไล่เอาค้อนบุบตี๋กระต่าย กระต่ายด้วยความโวยเนาะ ก็หลบ ปัดหลบแป๊ดปิ๊ดเข้าหั้นพ่องนี่พ่อง ทีนี้ก็เอาเปียด เอาบุง เอาหยังตก เหียเบ้อ เหียเบ้อ แล้วก็ตกเข้าใส่เต๋าไฟ ไฟก็ไหม้กะ ไหม้เฮือนมัน ไหม้เฮือนมัน ตึงมันน่ะ ก็ต๋ายไปเหีย นายพรานมูล ไฟก็ไหม้บ้านไหม้จองฮะ ก็อันนี้เป๋นเพราะว่าวิบากกรรมน่ะเนาะ ครับ บัณฑิโต อันว่าเฉลียวฉลาดก็มีพิจารณายังนิทานตี้จะนำมาตักสอนยังลูกเต้าพญา ลูกของพญาจ๋ำปาว่า โอ้ บางอย่างในกรรมรหัสนี้นะ บ่ดีหื้อใผฮู้ บางทีเนี่ย เฮาหื้อเปิ้นฮู้เนี่ย อย่าหมดเนี่ย มันจะเป๋นภัยต่อเฮา หื้อคมไว้ในฝัก บางสิ่งบางอย่างบ่ควรอู้ก็บ่ดีอู้ ครับ เช่น เก็บเงินเก็บทองไว้อย่างใด สร้อยแหวนเงินทองอยู่ตี้ไหน บ่ดีเล่าดีอู้หื้อใผได้ฟัง ทีนี้ก็ควรตี้จะฮู้อุบาย หื้อมีปัญญานักๆ บ่ดีลบหีดเก่าฮอยเดิม กำบ่าเก่าตี้เปิ้นได้สอนเอาไว้ บางทีเนี่ย แต่ละสถานการณ์มันก็สอนจิตสอนใจ๋ของเฮา ว่าบ่ดีนะ บ่ดีหลงละเริงล้ำไป ลืมตั๋วล้ำไป ก็ธรรมผูกตี้ 11 เฉลียวฉลาดก็หยุดได้เพียงเต้าอี้ ศรัทธาจะต้องฟังไปต่อว่าผูกตี้ 12 ยังมีต่อแหมอยู่ 12 และผูกสุดซ้อยคือ 13 จะต่อแหม 2 สัปดาห์ เฮาก็มาฟังกั๋นต่อ ในช่วงนี้ก็จะได้เปิดสายสนทนาอู้จ๋าหน้าไมค์กับญาติโยมศรัทธาป้ออุ๊ยแม่อุ๊ย ปู่ป้าน้าลุงเฮา แล้วก็ตลอดเถิงศรัทธาญาติโยมเฮาตวย ก็โทรศัพท์เข้ามาเนาะ ในรายการธรรมะบันเทิงใจ๋ 0963458026 เนาะ โทรศัพท์กั๋นเข้ามาอู้จ๋าแลกเปลี่ยนความคิดสนทนานะครับเนาะ ตางธรรมะอย่างต่างๆ เอา อันนี้ตังใดเนาะ อ้าว เจริญปอน ธรรมะสวัสดีเนาะ ไหว้สาพระคุณเจ้า แม่ฟังอยู่เนาะ อ๋อ จากแม่เฮือนสันตอนเนาะ เจ้า ชัดเจนดีบ่แม่ เจ้า ชัดเจนดี อนุโมทนา รับฟังธรรม ได้ฟังธรรมะกั๋นไปละเนาะแม่เนาะ เจ้า สาธุเนาะ อยู่ดีมีสุข ธรรมฮักษา บุญฮักษาศรัทธาญาติโยมเฮา ครับ สวัสดีครับ เจริญปอน รวยศีลธรรมนำธรรมห่ม ปกตุ้มเฮาตังหลายตวย เจริญปอนสายต่อไป ครับ ไหว้สาครับต้าน เจริญปอนโยมป้อบุญธรรม ครับผม อันนี้ชัดเจนดีบ่ ชัดเจนดีครับ ดีละโยมป้อ โชคดีเนาะ วันนั้นปิ๊กไปเถิงบ้านค่ำก่อป้อ บ่ค่ำลูก บ่ค่ำเนาะ 4 โมง 3 โมงป๋ายอะ จักพอดีเนาะ ป้อเนาะ มา พิธี เขาอยู่ไกลอะเนาะ อยู่ไกล ตังตี้ปี้น้องจากตังฝางตังหยังนี่เนาะ อยู่ไกลหน้อย ตังฝางตัง อย่างก็ดอยวัดจันทน์เนาะ จะไกลเนาะ ไกลหน้อย รอบหน้านี่บ่ฮู้ว่าจะจัดตังใดเนาะ ป้อเนาะ ก็เปลี่ยนกั๋น เปลี่ยนกั๋นนะกะบ่ ตางครูบาอาจ๋ารย์ วันหน้านี่จะไปตังใดบ่ฮู้เน่อเนาะ ปี๋หน้าเอานะ แม่นละ รอฟังข่าวจากครูบาอาจ๋ารย์นะ ก็ฟังจากก๋านจัดรายก๋านไปตวย ได้ฮับฟังข่าวสารกั๋นตวย ครับ กระต่ายนี่ได้คติดีเนาะ ได้คติอยู่ บางอย่างก็บ่ดีอู้ ก็บ่ควรอู้เนาะ แม่นเนาะ เอาไปอู้ใผเน่ออะ อู้นี่ไหนี่ อู้นี่ไหนี่ อู้นี่ ไปอู้ใผเน่ออะ แหม 2 นาทีฮู้ขวัญ เดี๋ยวก็จะข่าว เขาถึงยังเปิ้นว่าไว้แต๊เนาะ มันมีไปหมดอะป้อ กู้อย่างอะ อันน่ะ สาธุ โยมป้อ ครับ โยมแม่ตวย โยมปี้ตวยเน่อ ครับ ธรรมะสวัสดี สวัสดีครับ เจริญปอน อ้าว สายต่อไป เจริญปอน เจ้า กับสายเจ้า ท่านครู จากตังใด โยมแม่สุแก้วก่ะ แม่ศรีจันทร์ อ๋อ บ้านห้วยส้ม เจ้า จากแม่สวยเนาะ ชัดเจนเน่อ แม่เนาะ ชัดเจนดีเน่อ ชัดเจนดีเนาะ บ่มีคุกคักเนาะ เจ้า ตังแม่สวยเฮาเนาะแม่เนาะ เจ้า อ๋อ ศรัทธาเปิ้นก็ฟังกั๋นหลายเนาะ เปิ้นก็ฟังกั๋นหลายอยู่ แต่เปิ้นบ่กล้าจะโทร บ่กั๋ว บ่ถูก โอ้ กำเมืองเฮาเนี่ย บ่ถูก บ่จับ บ่ถูกอะ โอ้ กำเมืองเฮาอยู่ไหนก็อู้ได้แหม กำธรรมดา ธรรมดา ธรรมดาเนี่ย เจ้า บอกว่า บอก โทรแล้ว เปิ้นว่าเปิ้นบ่กล้าว่ะ สั่นเนี่ยค่ะ กั๋วไปเจริญพรใส่ตุ๊เจ้า เจริญปอนเนาะ วิเนาะ ตุ๊เจ้าไหว้สา อนุโมทนา แม่สาธุ สาธุ เป๋นตั๋วแทนศรัทธาเนาะ ก๋ำลังใจ๋น้องไนท์ด้วยเน่อ ครับ ขอบคุณครับ เจริญปอน สวัสดีครับ อ้าว โยมแม่วางสายกำเน่อ ตั๋ววางสายมันหายไปเนี่ย โทรศัพท์นี่ อ้าว ต่อไป โทรเข้าใหม่ โทรบ่ติด แต่มันหลุดเนาะครับเนาะ บ่ตันกดไป หลุดไป โทรกั๋นเข้ามาใหม่ โทรกั๋นเข้าใหม่ วันนี้เวลาเยอะแยะ เจริญปอน ธรรมะสวัสดีเตอเน่อ สายต่อไปจากตังใด จากแม่สายเจ้า ท่านพระครู เจริญปอน จากบ้านฮอกห้วยจานนะเจ้า จากโยมแม่สายทองเนาะ เจ้า แม่สายทอง ชัดเจนดีเจ้า ฟัง 98.75 เนี่ยเจ้า ค่ะ วันนั้นโยมแม่ได้มาก่อ วันนั้นบ่ได้ไปเจ้า บ่ได้ไป แม่บ่ค่อยสบายหรอก เป๋นหยังกระดูกทับเส้นเจ้า อ๋อ ปะแม่จันทร์ 2 เดือนป๋ายแล้ว ปะแม่จันทร์กับแม่กะ แม่ดวงเดือนน่ะ หันบ่ได้ตั๊กเปิ้นสักกำ แม่ว่า แม่คนมันหลาย ไปเนี่ย ใจ๋นี่มีคน นั่นน่ะ ร่างก๋ายเดี๋ยวนี้ อยู่กับบ้านเดี๋ยวนี้ พักผ่อนกั๋นตวย ให้ก๋ำลังใจ๋ท่านพระครูด้วยนะเจ้า อนุโมทนาโยมแม่ สาธุ สาธุ เจ้า เจริญปอน น้องไนท์เลยเจ้า ครับ สวัสดีครับ อ้าว รับสายต่อไป เจริญปอนเนาะ ครับ ไหว้สาครับ พระครูครับ พ่อหลวงวินเนาะ ชัดเจนดีเด้อ อนุโมทนาตวยโยมป้อ วันนี้เหมาะเน่อ เหมาะเน่อ ขอคำนะ ฟังธรรมเข้าใจ๋ดีเนาะป้อเนาะ เหมาะ เหมาะ สวัสดีน้องไนท์เน่อ ครับ สวัสดีครับ แหมสองผูกก็จบละป้อ ครับ จบละ ก๋ำลังใจ๋แหมสองผูกนะ แหมสองผูกก็จบละ ธรรมเรื่องนี้นะ จะได้หาธรรมใหม่แหมอะ ดีแน่ๆ ฮู้ว่าจะเอาธรรมหยังมาเตสน์ต่อในกำเดียวเนี่ย เอา ธรรมม่วนๆ เนาะ เอาธรรมม่วนๆ เอาเรื่องแตงโมดีก่ะ ผูกหนึ่งผูกสอง จบละ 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 แตงโมจบวันนี้ละ เรียบร้อยแล้วครับ มันเป๋นอุบัติเหตุ อุบัติเหตุนะ หมู่นั่นก็โดนคดีตี้ว่าประมาทอะหยังต่างๆ นะ ก็ว่ากั๋นไป แล้วกั๋นไปเหีย ไอ้ตี้ติดคุกนี่ก็บ่ฮู้ตังศาลเปิ้นเนาะ ต้องติดต๋ามต่อ แต่เปิ้นสรุปคดีมาเรียบร้อยละ แต่ว่าคดีบางอย่างมันจะมีโต้ษจะใดปะล่ำปะเหลือน่ะ ก็ติดต๋าม ก็ต้อง ตี้จริงก็ต้องลงโต้ษพ่องอะเนาะ มันเป๋นแบบอย่างเนาะ มันเป๋นคดีตี้บ่ใจ้น้อยๆ นะ คนติดต๋ามตึงประเทศเอะ เป๋นคดีดัง คดีใหญ่อะ นั่นน่ะ คดีใหญ่ โอ้ ถ้าเป๋นแก้วคำบ้านเฮานี่ไปมีวะนะ จบต๋าเมินน่ะก่ะ มันหยังได้บ่ฮู้เนาะป้อเนาะ หายแซบอะนะ จิ้มทบตมไปเมินน่ะก่ะ เออ นั่นแหละ เนาะ เออ เงินหนักหลาย น่ะ มีไปหลายๆ อย่าง ได้ฮู้ได้หันหลายๆ อย่างจากคดีนี้ โอ้ จบละ แต่ของเฮานี่ยังแหมสองผูก อนุโมทนาเน่อ ป้อหลวงวินเน่อ ของเราอะ ติดต๋ามฮับฟังเนาะ เจริญปอน สวัสดีครับ จะได้ฟังข่าวใหม่ๆ กั๋นพ่อง น่าครับ เฮ็ดมาเมินละ น้องชมพู่นั่นก็ดับไปแล้วนะ ยังได้โมมเดี๋ยวนี้ เออ นั่น นั่น จะตัดสิน จะตัดยังได้เมื่อใดบ่ฮู้ อยู่ปื้นช้าละ มันก๋องใหญ่อยู่ ครับ เอาไว้ใต้ๆ ก่อน ดูเหตุก๋ารณ์อย่างมันสำคัญ สำคัญ เดี๋ยวค่อยเอายกขึ้นมาเปาะ ครับ มันจั่งอั้นเหรอ ก็ต๋อนนี้ก็ศรัทธาญาติโยมเฮาตี้ได้ฟังธรรมะจากรายการธรรมะบันเทิงใจอยู่ขณะนี้ อาตมาภาพก็ต้องขออนุโมทนาขอบคุณป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอา ตลอดเถิงละเอกละอ่อนเยาวชนเฮาตวยเนาะ ถ้าฟังมันฟังได้นะ ฟังย้อนหลังก็ฟังได้ ฟังกั๋นแบบสบายๆ ฟังสบายๆ มีสรุปธรรมหื้อฟังตวย อนุโมทนาป้อสมควร น้องแตงโมดีว่า มันยังโดนอย่างนั้นนี่นะ ผมบ่ปอใจ๋เน่อ เออ ผมนั่นเนี่ยป้อ คดีนี่ หื้อประหารให้ดีๆ เนาะ เปิ้นสรุปมาละป้อ เรียบร้อยต๋ามนั้น ประหารเนาะ เอาเปิ้นว่า เอาเปิ้นว่า บ่ได้ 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 เพราะว่ามันต้อง คดีนี่มันสับสนนะ ผมว่านะ น่ะกะ มันต้องประหารเลยเนาะ โอ้ เครียดมาเมินอ่ะ แยกย้ายกั๋นทำมาหากิ๋นได้ละกับนี่ มันทำบ่ได้ บ่ได้ มันใจ้ อย่างผมนี่ใจ้ประหารเลยเนาะ จ้ะ เออ ถ้าคดีข่มขืนอะหยังหมู่นั้น โอ้ หน้านี่กะ ก็ก่ำลังเรียกร้องกั๋นอยู่นะ แต่ก็ยังบังคับเดี๋ยว ประหารเลยเนาะ คดีนี่นะ ประหารเลยเนาะ เออ ไปฟังกั๋นต่อเน่อ โยมป้อเน่อ ติดต๋าม เออ มาติดต๋ามฟังธรรมเฮาดีกว่า มีสาระกว่าเยอะป้อ นี่เนาะ อันนั้นมันไก๋ เจริญปอน อ้าว สายต่อไป ธรรมะสวัสดี กราบไหว้สาเจ้าท่านพระครู เจริญปอน โยมแม่จากตางใด จากบ้านเหล่าแมว เวียงหนองล่อง ละปูนเจ้า จากบ้านเหล่าแมว ละปูน ชัดเจนดีเนาะ โยมแม่เนาะ เจ้า ฟังคลื่นวัดห้วยตองสักเฮานี่ก้า แม่นเจ้า โอ้ สาธุ สาธุ ฟังทุกๆ ครั้งเลยเด้อ สาธุ ติดตามมันเจอตลอด แต่จะได้โทรเข้าหา โอ้ ยินดีจะนักแม่ อันนี้รอบแรกนะแม่เนาะ เออ หลายรอบแล้วเจ้า ส่วนใหญ่จะส่งกำลังใจไปให้มากกว่าเนาะ โอ้ สาธุ สาธุแม่ ถ้าฟังอันนี้ ถ้าใผมีโทรศัพท์มือถือ ตังเฟซ ตังนี่ก็ย้อนหลังได้ตวยแม่ เจ้า แม่น ซึ่งก็แม่ก็ย้อนหลังดูแอเจ้า อนุโมทนาตวยเน่อ โยมแม่เน่อ สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อท่านพระครูตวยเน่อ และน้องไม้ตวยเน่อเจ้า ครับ ขอบคุณครับ เจริญปอน สวัสดีครับ อยู่ดีมีสุขเหมือนกั๋น กู้ผู้กู้คนตวย สาธุ เจ้า สาธุ เจ้า ครับ สายต่อไป เจริญปอน ยังมีเวลาอยู่ ไหว้สาเจ้า แม่บัวลอยบ้านทึกข้อ อำเภอแม่สวยเจ้า โอ้ แม่สวยมาก แม่บัวลอย เจ้า ฟังคลื่นดารุณีนะเจ้า อ๋อ วันนี้ลิงก์ไปคลื่นดารุณี คลื่นหยังก็แม่ บ้านทุ่งเรดิโอนี่ เออ ใจ้เนาะ อย่างแม่ฟังคือ เออ แม่นละเนาะ ฟังของปอน้อยสุวรรณเนาะ บ่าเดี่ยวนี้เนาะ 98 นี่จ้ะ 98.75 เนาะ เออ บ่ใจ้เด้ อันหยังก็ 94.50 เจ้า เจ้า แต่ปุ้นเนาะ 8 โมงป๋ายปุ้นเนาะ ฟังดารุณีเนาะ แม่นละแม่ อันถ่ายทอดรับช่วงเป๋นกั๋นไปอะแม่ เจ้า โอ้ ฟังธรรมแต่เจ๊ามาละเจ้า โอ้ ยินดีเน่อแม่เน่อ สาธุ สาธุแม่ เจริญปอนแม่ เจ้า อนุโมทนา สาธุ สายต่อไป ธรรมะสวัสดีตวยเน่อ เจ้า กราบไหว้สาเจ้า ท่านพระครู โยมแม่สุแก้ว แม่สุแก้ว ศิลาพร จิตเตี้ย บ้านห้องละปูนเน่อ ตะกี้ตายที ใก้จะจบแล้วเนาะ ใก้จะจบแม่ แล้วอันยังกึ๊ดนักว่าจะเอาเรื่องหยังมาต่อนี่กั๋นเนี่ย เดี๋ยวเนี่ย โอ้ พอได้ฟังธรรมะธรรมโมเนี่ย มันสบายใจ๋นะเจ้า ท่านพระครู เออ อากาศมันจะฮ้อนน่ะ จิตใจ๋เฮาก็จะบ่ฮ้อน เฮาก็เย็นไปโดยธรรมเนี่ยเจ้า แม่นนะแม่เนาะ ต๋ามสถานก๋ารณ์ของมัน อากาศฮ้อน เดี๋ยววันตี้ 30 นี่ 30 เดี๋ยวมันก็จะตกแหมละ อากาศมันก็ขึ้นๆ ลงๆ ปล่อยว าง ปล่อยเอาธรรมะธรรมโมนี่มาเข้าในอกในใจ๋ มันก็สบายเจ้า นั่นละแม่ สบายก๋ายสบายใจ๋เฮาเนาะ ติดต๋ามตลอดนะ เจ้า ท่านพระครูเจ้า อนุโมทนา น้องน้อย ครับ น้องน้อย หื้อก๋ำลังใจ๋น้องน้อยตวยเด้อ ครับ ขอบคุณครับ เจ้า ติดต๋ามตลอดนะเจ้าเด้อ ครับ สวัสดีครับ เจริญพร อยู่ดีมีสุขเนาะ เอ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่จัน วันนี้ชัดเจนบ่แม่ ชัดเจนเจ้า ชัดเจนดีเนาะ เจ้า ฟังแหมสองผูกแม่ ก็จะจบละ เจ้า อย่างเฉลียวฉลาดจบเนาะ ก็ยังกึ๊ดนักนี่กะ จะเอาเรื่องแม่นอย่างเนี่ย จะต้องผ่อก่อนอะ เอาตี้มันปอยาวอะท่าน ตี้มันปอยาวดะ